เอามาครับ เดี๋ยวขอไต่สะพานมิตรภาพจะเข้ากันครับ เย็นไว้เด้อครับ เย็นไว้ เพราะว่าหนัก 80 กิโลเด้อครับ พี่น้องครับ บ่แม่น 80 เด้ 83 แล้วมั้งครับ พี่น้องครับ เย็นไว้ เย็นไว้ครับ เรียบร้อย เดี๋ยวสิพาไปเบิ่งรถเกี่ยวข้าวต่อครับ ครับ สวัสดีครับผม พ้อกันแล้วครับ ก่อนค่ำอีสานบ้านแมด มื้อนี้ผมมาพ้อรถศักดิ์พัฒนาครับ แต่ว่าบ่แม่นสีแดงเหลืองเนี่ยครับ มื้อนี้ครับ มื้อนี้ศักดิ์พัฒนาสีน้ำเงินครับ พี่น้องครับ สีน้ำเงินครับ สีน้ำเงินขาวครับ พี่น้องครับ มื้อนี้ครับ ไปติดตามชมเลยครับ ศักดิ์พัฒนา KM 53 ครับ ไปชมเลยครับ นี่ครับ ตอนนี้กำลังเกี่ยวข้าวให้พ่อสมพงษ์ วันไหวหลึมครับ ครับ ทีมงานโชควิกิตครับ ศักดิ์พัฒนา KM 53 ครับ ราชาเงินสดเกินครับ พี่น้องครับ ครับ ตอนนี้กำลังเกี่ยวข้าวพ่อสมพงษ์อยู่ครับ ครับ เพราะว่ารถเกี่ยวข้าวอาจจะอยู่ไกลจักหน่อยเด้อครับ เดี๋ยวผมสิลองซูมไอ้กล้อง 10x เบิ่งครับ ว่าภาพมันสิแตกบ่ครับ ของไอ้ Redmi Note 8 ครับ ครับ ตอนนี้ภาพอยู่ 3x ครับ 3x ครับ ครับ ตอนนี้ภาพอยู่ 4x ครับ ครับ แล้วตอนนี้ภาพอยู่ 5x ครับ ตอนนี้ 6x ครับ ครับพี่น้องครับ ซูมภาพทั้งหมด 6x ครับพี่น้องครับ นี่นะครับ ซูมไกลสุดก็ได้ส่ำนี้แหละครับ 6x ก็ยังพอให้เบิ่งเห็นเป็นรูปร่างรถเกี่ยวข้าวอยู่ครับ แต่ว่าภาพอาจสิแตกแน่ครับ ครับ กลับไปปกติครับ เอามาครับ มาชมต่อครับ รถเกี่ยวข้าวไอ้ศักดิ์พัฒนา KM 53 ครับ สีขาวน้ำเงินครับพี่น้องครับ ตอนนี้กำลังเกี่ยวข้าวพ่อสมพงษ์บ้านไหวหลึมอยู่ครับพี่น้องครับ เพราะว่าเพิ่นสิเกี่ยวข้าวหล้าแน่จักหน่อยครับ ทีมงานโชควิจิตรครับ เนี่ย ทีมงานโชควิจิตรครับ ราชาเงินสด KM 53 ครับ ศักดิ์พัฒนา เพิ่นเกี่ยวข้าวช้าดีตัวละครับ เพิ่นเก็บงานดีอยู่ครับ ข้าวล้ม เพิ่นบ่ได้เกี่ยวเร็วปานใดครับ สุดท้ายนี่ผมขอจากไปก่อนเด้อครับ อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนคำอีสานบ้านแมดแน่ครับ คลิปหน้าพบกันใหม่ สวัสดีครับผม ครับ เดี๋ยวมาเบิ่งเพิ่นเอาข้าวใส่รถปิกอัพครับ ครับ สุดท้ายนี่ผมขอจากไปก่อนเด้อครับ อย่าลืมกดติดตาม กดไลค์ กดแชร์ ก่อนคำอีสานบ้านแมดนะครับ คลิปหน้าพบกันใหม่ สวัสดีครับ